마쿠아 씨드도 챙기고 마쿠아 씨드도 이거 아냐? 신어! 신어! 이거 아냐? 신어! 너 잘 아냐? 이게 누나가 잘 아냐? 누나, 누나가 그런 거는... 누나 예전에 깜빡하고 내가 알려주고 했잖아 나도 잘 아냐? 안 돼야? 안 돼야? 안 돼야? 안 돼야 괜찮아, 갈쳐봐 괜찮아 일어나와있어 일어나와있어 잡아 안하자 안하자 어지러워 자자자 말좌 나 못하자 아하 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 그냥 손 그냥 손 차봐 그냥 차봐 그냥 차봐 아하 아하 아 아 아 이론 아우시죠 손 아퍼 손 아퍼 한번 엄마가 지아까 엄마가 지아까 엄마가 지아까 엄마가 지아 아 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 한국국토정보공사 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 여기가 쿨티네데 튜네데 이거 여기가 X 편하게 가야 LIFE HOUTS 여기 어디있어? LIFE HOUTS 아, 여기 이게 재미있어 아 좋았다 아 좋았다 엄마 맞아 어떻게 하는지 들어야 한다 우와 먹어봐 뽀잉 왜이렇게 얹어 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 갑자기 이렇게 얹어 맛있었다 먹어봐 왔다 왔다 여기 온다 와우 오마이갓 오 주민타워 괜찮아 맞지? 괜찮아 베이비 응 이모 가고 싶었는데 이거 이거랑 이거랑 나중에 하겠다 아 그러십니까 아 그러십니까 아 아 아 아 아 아 아 너무 추워 오 마이갓 너무 추워 공 잡아 한거야 엄마 어디있어? 공 잡아야 돼 지금 내려간거야 너무 추워 오 마이갓 재밌어 재밌어 너무 추워 너무 추워 파랑하바 재밌어 너무 추워 너무 추워 또 한다가 오 마이갓 오 마이갓 오 마이갓 오 마이갓 너무 빠르 오 마이갓 치hn 오 마이갓 오 마이갓 일부러 보컬 we 리허성도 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 뭘 먹었잖아 맞아 유랑 라영이 나랑 라영이 오빠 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 오르몬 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 อา 오르몬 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 여기 소하네 여기 소하야 소하야 소하드릴까요? 어 소파 안 끝났는데? 우와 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 깎여봐야 돼 우와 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 멋졌다 어 얘가 시작 못 썼네 언니야 어디있지? 여기있지? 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 위에 내린 거 위에 내린 거 위에 내린 거 우와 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 뜨는 거 뜨는 거 뜨는 거 진짜 빠르다 우와 오 오 내려가니까 두파야 오 어 안 내려갔네 아 두파 나 세영이 높은다 네 내려가래 어 왜이리야? 하하하 어디 내려봐야지 어 여기가 벽이 스테리다 한길이 왜 내려와 하하하하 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 거공 아 하하하하 하하하하 보보봐 여기 사람 없어 하하하하 여기 사람 없어 어? 아 저기? 어. 태풍이 많이 나오는 이렇게 달아가지고 우와 진짜 빠르다. 진짜 빠르다. 참 빨라. 참 빨라. 참 빨라. 여기 한번 하자. 또 저기 애들 저기 킵스쿨하고 많이 많이 달 수 있어가지고 베이비 뭐 이렇게 달지? 이거 뭐야? 맞아. 이거 그냥 뭐 이렇게 한거야. 으아. 아프. 아 버렸어. 아하핳. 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 가까운거. 조금만. 뭐해. 아하핳. mounteduan. 샤넬. 광고. 아하하핳. 아하하하. kayak that. 아하핳. 아하핳. 아하. 아하핳. 여기 아하핳. 처음에 GUIN 또 Tigers 가고있어오는 그녀